200 টেকায় পাইলিতা পারইন মোটরসাইকেল। কার ভাগ্যে এই মোটরসাইকেল, কে হবে মহাবিজয়ী? দর্শক, প্রবাসীর মার্কেটো 200 টেকার পণ্য কিনলে টোকন পাইবা, লটারিত হয়তো মোটরসাইকেল পাইলিতা পারইন। প্রথম পুরস্কার bumper motorcycle, 2 নম্বর পুরস্কার একটা বাইসাইকেল, এছাড়াও আকর্ষণীয় 30টা পুরস্কার। আজকে উদ্বোধনীর পর তনে শুরু। কে এই প্রবাসী নেতা, কার জনগণের প্রতি এত ভালোবাসা, জানতে আমাদের সাথেই থাকুন। প্রাইম সিলেটের লাইভ আজকে সিলেট সদরে, সিলেট সদরের দনপুর গোবিন্দপুরের মধ্যখানে আরশালী মার্কেট নামে শুভ যাত্রা একটা মার্কেটর কান্দাত আছে গুচ্ছ গ্রাম, ভূমিহীনদের আশ্রয়স্থান। যারা বিভিন্ন জায়গা তনে আছইন, আপনারারে আমি প্রাইম সিলেটো স্বাগত জানাইরাম। হাজার হাজার মানুষ আছইন ক্যামেরার সামনে, অনেকে কিনতা আইছইন, অনেকে বেচতা আইছইন। ই জাগাত আপনারা কিতা পাইবা জানাইমু। এর আগে যে বিষয়টা না জানাইলে না অয়, যে বিষয়টা না জানাইলে না অয় যে আরশালী মার্কেট, কে এই আরশালী, যার বাড়ি হচ্ছে বাওনপুর পশ্চিমপাড়া, সিলেট বিশ্বনাথ উপজেলার, যিনি কাতার প্রবাসী, মানবতার ফেরিওয়ালা, করোনা, বন্যা, মহামারী সব সময় আছেন জনগণের পাশে, সাধারণ মানুষের পাশে, খেলাপ্রেমীদের পাশে সব সময়, যারে বিভিন্ন দানসেবী সংগঠনের ফান্ডো দেখা যায়। তো যারা আমরার সাথে বিভিন্ন জায়গা তনে আছইন, আমরা জানাইরাম যে পরম করুণাময় মহান আল্লাহ তাআলার নামে স্মরণ শুরু করিয়ার আমরা আবার আপনারারে সালাম জানাই, আসসালামু আলাইকুম। আমরা আরশালী মার্কেট আছি সিলেট সদর উপজেলার দনপুর গ্রামো, আর আশপাশে 8 তনে 10টা গ্রাম আছে, যে গ্রামগুলো ই সুবিধা পাইবো, দনপুর, গোবিন্দপুর, মিরপুর, বাওনপুর, খাইনগঞ্জ এবং বৃহত্তর হাউসা সহ আশপাশের 8-10 গ্রামের মানুষজন ইখান তনে সুবিধা নিতা পারবা। আপনারা কইতা পারইন যে কিতা ই সুবিধাটা? ইনো সেলুন আছে, চুল ফালাইয়া যাইবা, নায়ক নায়ক লাগবো আপনারে। 200 টেকা যদি আপনে খরচ করিলেন যে কুনু দোকান তনে, আপনে টোকন পাইবা, অউ টোকনের বিনিময়ে আপনে হয়তো মোটরসাইকেলও পাইলিতা পারইন। 1 নম্বর পুরস্কার মোটরসাইকেল, 2 নম্বর পুরস্কার বাইসাইকেল, এছাড়া লগে আছে 30টা আকর্ষণীয় পুরস্কার। আপনারারে জানানির লাগিন আমরা লাইভো যুক্ত অইগেছি। তো দর্শকরে আমি জানাইরাম, আমি সিলেট সদর উপজেলা, বিশ্বনাথ উপজেলার পাশাপাশি জায়গা দনপুর, গোবিন্দপুরের ই জায়গাত আছি। ইখানো আজকে আরশালী মার্কেট, কাতার প্রবাসী মানবতার ফেরিওয়ালা, কাতার প্রবাসী আরশালী ভাইর নামে আরশালী মার্কেট শুভ উদ্বোধন হতে যাচ্ছে, যেখানে আপনারা রেস্টুরেন্ট পাবেন। রেস্টুরেন্টো তো আপনারা জানইন যে, ও ভাই সাহেব, মাথা পিছু, মোবাইল ঘুরিয়ে রাখো। রেস্টুরেন্টো আপনারা জানইন যে খাওয়া যায়, লইয়াও যাওয়া যায়। ভাই সাহেব, একটু তো সামনে যাও রে বা। আমরা জানি যে রেস্টুরেন্টো খাওয়া যায়, লইয়াও যাওয়া যায়। আর ইখানো যে রেস্টুরেন্ট আরশালী মার্কেটো, ইখানো সভা, সেমিনার, বিয়ে, গায়ে হলুদ, চিনিপান, ছোটখাটো অনুষ্ঠান করিলতা পারবা। ইখানো আপনে সভা, সেমিনার, রাজনীতিক অরাজনৈতিক প্রোগ্রামও শেষ করিলতা পারবা। ই বিষয়টা জানাইলাম। সেলুন আছে, চুল ফালাইয়া যাইতা পারবা। মাছ বাজার আছে, মাছ কিনিয়া নিতা পারবা। মাছ বাজার আছে, মাছ বাজার আছে, মাছ কিনিয়া নিতা পারবা। কাপড়র দোকান আছে, কাপড় নিতা পারবা। তবে মাছ নেইন, তরকারি নেইন, তরকারি বাজারও আছে, মাছ বাজার, তরকারি বাজার, কাপড়র বাজার। এরপরে mobile servicing centre আছে। একটু দূরই তনে মুটা মুটা মাছ উঠি গেছে, যেহেতু কান্দাত নদী, কান্দাত একটা নদী না, তিন তিনটা নদী, মুটা মুটা মাছ ইখান উঠবো। আপনারা ইখানো বাঘ মাছও পাইবা। জি অয়, জি। তো যারারে আমি আমরার মাধ্যমে জানাইবার চেষ্টা করিয়ার যে ইখানো মুটা মাছ, ভাই, অউ মাছটা দেখাও, ইয়া মালিক, এক 10 কেজি অইবো মুটা মাছ। তো আমরার লগে যত ভাইয়াইন যুক্ত অইছইন বিভিন্ন জায়গা তনে, তুমি ওটা তুলে আইও। আমরার লগে যত ভাইয়াইন বিভিন্ন জায়গা তনে যুক্ত অইছইন, আমরা আরশালী মার্কেটো আছি, মাছ বাজার আছে, তরকারির বাজার আছে, কাপড়র বাজার আছে, সেলুন আছে, রেস্টুরেন্ট আছে, বিয়া, গায়ে হলুদ, সভা, সেমিনার, পার্টি, রাজনীতিক অরাজনৈতিক প্রোগ্রাম করিলতা পারবা। চিনিপান অখানো করিয়া বিয়ার তারিখ ফালাই দিতা পারবা। জি অয়, ইখান তনে খাইতা পারবা, নিতা পারবা। 200 টেকার যেতাউ লইবা, দোকানদারে আপনারে টোকন দিবো। মাছ দোকান তনে যদি 200 টেকার জিনিস কিনইন, মাছ দোকানদারে টোকন দিবা। তরকারি বাজার তনে যদি 200 টেকার তরকারি কিনইন, তরকারি দোকানদারে টোকন দিবা। সেলুনো যদি 200 টেকা খরচ করিলান, চুল শেভ করিয়া নায়ক ভাব ভাব সাজাইয়া 200 টেকার টোকন পাইবা, আধাখান ছিড়িয়া লইয়া যাইবা, আধাখান থইয়া যাইবা। লটারি বাই গেলে আপনার কপালো মোটরসাইকেল। কে হবে এই মহান বিজয়ী? আগে কইছিলাম। ভাই সাহেব, আসসালামু আলাইকুম। ভাই, ভালা আছইন নি আপনি? আলহামদুলিল্লাহ, ভালা আছি। ভালা নি আপনি? জি, আলহামদুলিল্লাহ, ভালা আছি। এখন কেন আমরা জানি যে 200 টেকার পণ্য কিনিলে, মাছ হোক, তরকারি হোক, কাপড়র বাজার হোক, সেলুন হোক, মোবাইল সার্ভিসিং করানো, মোবাইল বার করলে হোক আর খাইলে হোক, 200 টেকার যে কুনু জিনিস খরচ করিলে আরশালী মার্কেটো, কাতার প্রবাসী আরশালী ভাইর মার্কেটো 200 টেকার জিনিস খরচ করিলেও টোকন দিবা, হাছা না মিছা? ইখান 100% সত্যি। আপনার বাড়ি কোন জায়গা? আমার বাড়ি গোবিন্দপুর। ভাই, সিলেটি ভাষা। জি। গোবিন্দপুর আপনার বাড়ি, খবর হুনিয়া কিলা লাগে? খুব ভালো লাগে। 200 টাকা ক্রয় করলে যে একটা টোকন দেওয়া অইবো, টোকনের মাধ্যমে মানে যদি আপনার ভাগ্য দেখিয়া থাকে, 1 মাস অন্তত হয়তো মেবি জানি না ইটা, 1 মাস অন্তত এখানে লটারি দেওয়া অইবো, লটারির পরে মানে যদি ভাগ্য দেখা যায় কি, তে আপনে মোটরসাইকেল বিজয়ী অইতে পারবেন। অর্থাৎ আপনার জিনিস আপনে পাইবা, লগে বোনাস টোকন পাইবা, বাজিকৃত পারে মোটরসাইকেল, বাইসাইকেল, আরো 30টা পুরস্কার। বাম্পার ভাই। জি অয়, জি অয়। তো যারা বিভিন্ন জাগা তনে যুক্ত অইছইন, পুরা বারিন্দা যাইগি, সারা বাজার ঘুরে দেখিলাও, মেঘ আইছে। আমার ক্যামেরার নিচে, আমার ক্যামেরার উপরে উঠা রাখো ভাই। ভাই আমার লগে আয়, ভাই আমার লগে আয়। বিভিন্ন জাগা তনে যারা আছইন, মেঘ আইছে। ভাই, ভাই সাব, মানুষ দেখাউক্কা। মানুষ দেখাউক্কা। আসলে মেঘ দের, তবে মেঘ তুফান ভাই সাব অকলে মানরা না, বিভিন্ন জাগা তনে কিন্তু আইতেউ আছে। তো আমরার লগে যে ভাইয়াইন যুক্ত অইবা বিশ্বর বিভিন্ন দেশ তনে, প্রাইম সিলেট শুধু সদরে নয়, সিলেটের আনাচে কানাচে, অলিতে গলিতে সব জায়গায় আমাদের বিচরণ। 200 টেকায় পাইলিতা পারইন মোটরসাইকেল, বাইসাইকেল, আরো 30টা পুরস্কার, যে কোনো একটা বাজিকৃত পারে। আর 200 টেকার মাল তো নিবা, মাছ নেইন, তরকারি নেইন, কাপড় নেইন, চুল ফালাইয়া যাইন, আর second hand mobile কিনইন আর মোবাইল ভাগ করইন। 200 টেকা খরচ করলেউ টোকন পাইলিতা। ও ভাইরে মাতাই, আমার পরিচিত ই ভাই, ভাইরে না মাতাইলে না অয়। তো ভাই সাব অকল, ভাই আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। প্রাইম সিলেট আর সিলেট ভিশন, আপনে ভালা আছইন নি? ইনশাআল্লাহ, অবশ্যই ভালা আছি। কাতার প্রবাসী আরশ আলী ভাই, মানবতার ফেরিওয়ালা হিসেবে আমরা যারে চিনি, আপনে কিলা চিনইন আমার কাতার প্রবাসী আরশ আলী ভাই? আমার পার্শ্ববর্তী গ্রামের এবং বিশিষ্ট শিল্পপতিও এই মুহূর্তে। আর এই মাঠে আমি একজন ফুটবলার, সাবেক ফুটবলার। আপনারা যেবা যারা দেখছইন আমারে হয়তো চিনইন যে এই মাঠে আমরা বিগত বছরে একটা বিগ টুর্নামেন্টের আয়োজন করছিলাম মিডিয়াম বারের এই মাঠে গত বছর, এবং জমজমাট আয়োজন ছিল এই মাঠে, অনেক দর্শক সমাগম ছিল এবং বিভিন্ন রাজনীতিবিদ এবং শিল্পপতিরা এই মাঠে উপস্থিত ছিলেন। আর অত্র এলাকার যে একটা আমেজ বা একটা ফুটবলের যে একটা উন্মাদ, সেটাই তো তখন তো তৈরি হয়েছিল এবং টোটালি অফ সিজনে এই খেলাটা পরিবেশন করা হয়েছিল আমাদের এখানে। আপনারা খেলার মাঠো গেলে খেলা জমাইলাইন, আরশ আলী মার্কেটরে জমাইলতা নি? এটা তো অবশ্যই ইনশাআল্লাহ আমাদের সবার চেষ্টা এবং এলাকার যেবা যারা আছেন সবারও একটা মানে আবেগ। এই মুহূর্তে আবেগের জায়গা হচ্ছে আরশ আলী মার্কেট। কিতা কিতা পাওয়া যাইবো ইখানো? এখানে তো বিভিন্ন ধরনের দোকান রয়েছে, গ্যাস, চাউল এবং রেস্টুরেন্ট রয়েছে, ভালো মানের একটা রেস্টুরেন্ট রয়েছে এবং মোবাইলের একটা দোকানও রয়েছে এবং মাছ, তরকারি, কাঁঠাল, শাকসবজি যা আছে নিত্যদিনের প্রয়োজনীয় সব কিছুই এখানে পাওয়া যায়। বিশেষ করে আমাদের এই এলাকা হচ্ছে শাকসবজির এলাকা, শাকসবজি সবসময় পাওয়া যাবে বিশেষ করে। দর্শক, আগে আইবা, আগে পাইবা, না আইলে পস্তাইবা, মানে মিস করবা। অর্থাৎ ই জাগাত বাম্পার কাঠল উঠছে, তরকারি উঠছে, মুটা মুটা মাছ, কান্দাত তো নদী বা, সুরমা নদী, একটা নদী নায়, দুই তিনটা নদী, আর হাওর বিল আছে। অর্থাৎ ই জাগাত আপনারা দেশি মাছ পাইবা, দেশি মুরুগ পাইবা, কাঠল পাইবা, আর গ্রামগঞ্জর তরকারি পাইবা। অর্থাৎ আরশ আলী মার্কেট তনে 200 টেকার জিনিস কিনবা, টোকন লইয়া যাইবা, বাজিকৃত পারে মুটা পুরস্কার। আর আপনারা আসলে ই 200 টেকার জিনিস আপনে নিবাগি, বোনাস হিসাবে টোকন পাইবা। ই বিষয়টা জানাইলাম আমি, তুরা ভাঙ্গিয়া কই। সেলুন আছে, সেলুনো কিতা করা যায়, চুল ফালাইল যায়, শেভ করা যায়, আরো যতটা আছে সেলুনর কাম ভাইয়ে করিয়া দিবা। 200 টেকা খরচ করলে টোকন লইয়া যাইবা। প্রত্যেক দোকানে দোকানে টোকন থাকবো, অর্ধেক ফারিয়া রাখবা, অর্ধেক ফারিয়া লইয়া যাইবা, মানে বক্সত থইয়া যাইবা অর্ধেক আর লইয়া যাইবা অর্ধেক, আপনার খান কেউ ছইতো নায়। একটু দূরে যাইবা ভাই সাব অকল, মুই গরিবরে দেখাও। তো আসলে আরশ আলী মার্কেট সিলেট সদর উপজেলা, বিশ্বনাথ উপজেলা ও পাশে, পাশাপাশি দনপুর, গোবিন্দপুর, মিরপুর, বাহনপুর, গুচ্ছগ্রাম, বৃহত্তর হাউসা, 8 নং কান্দিগাঁও ইউনিয়নো পড়ছে ইটা। তো আমি জানাইরাম ভাই সাব, তুরা ডিস্টার্ব দিও না রে বা, সময় দিলাও। তো আমি আপনারারে অউ বিষয়টা জানাইরাম যে আরশ আলী মার্কেটো সেলুন আছে, সেলুনর কাজ চলবো। ভুসিমালর দোকান আছে, মুদি দোকান আছে। ই জাগাত আপনে চাল, ডাল, নিত্য প্রয়োজনীয়, অর্থাৎ পিয়াইজ লাগবো, রসুন লাগবো, হলুদ লাগবো, বাকল লাগবো, যেতটা লাগবো, হকলতা আপনারা আরশ আলী মার্কেটো পাইবা। তো ই বিষয়টা আমি জানাইলাম, আপনারা নিত্য প্রয়োজনীয় দ্রব্য সামগ্রী যা লাগে তা নিতা পারবা। 200 টেকার কিনিলেও টোকন পাইলিবা। কিতার লাগিন আপনে দূরই যাইতা, কান্দার মার্কেট তনে নেউক্কা, লটারিত শরিক অউক্কা, আর প্রবাসী ভাইর সাথে সহযোগী অউক্কা। প্রবাসী ভাইয়েরা আমরা জানি যে সব সময় তারা ঘাম ঝরা অর্থ এই দেশর মানুষের জন্য, অর্থাৎ ঘাম ঝরিয়ে এই দেশর মানুষের জন্য, পরিবারের জন্য, পরিবারের মুখে হাসি ফুটানোর জন্য, সমাজের মুখে হাসি ফুটানোর জন্য তারা হকলতা করইন। তো আমরার কাতার প্রবাসী দানবীর শিল্পপতি আরশ আলী ভাইয়েও একটা মার্কেট করছইন। ও দেখো কত ভাইয়াইন্তে আমরার লগে দেখরা রে বা। মেঘ পড়ের বিরূপ প্রক্রিয়া, অর্থাৎ ঘূর্ণিঝড় রিমালের পর থেকে সিলেটে বৃষ্টি শুরু হয়, এখন পর্যন্ত কিছুক্ষণ পর পর রেস্ট নিয়েই কিন্তু বৃষ্টি আসছে, এমনকি সিলেটে বন্যা পরিস্থিতি দেখা দিয়েছে। এই সময়ও আরশ আলী ভাইর মাধ্যমে সুখের খবর, খুশির খবর আপনারারে আমরা দিতাম পারিয়ার। ভাইসাব, হকলতা দেখাও। রিমন ভাই দুবাই তনে, কত ভাইয়াইন কত দেশ তনে, সাজ্জাদ ভাইয়ে সালাম দিছইন, ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ভাই, আপনে ভালা আছইন নি? সারা মার্কেটর মানুষ দেখাউক্কা, কত মানুষ ভিজিয়া আইরা, কত মানুষ ভিজিয়া আইরা। আমার ক্যামেরাত পানি পড়বার দিও না ভাইসাব অকল, গরিবর মোবাইল। তো যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, হক্কল আমরার লগে থাকতা, প্রাইম সিলেটরে ঠেলা মারিয়া আপনারা আগে হকলর গেছে দিলাইতা। অনেক ভাইয়াইন আছইন, ওখান দেখাও চাইন। ও দেউক্কা, এলাকার বইনাইন আইছইন। তো এলাকার ভাইসাব অকল, এলাকার বইনাইন, ভাইরে বিদেশ দিছো, ঠিক আছে, ভাবি বাজারো যাইরা, আরশআলী মার্কেটো আও, বিদেশির মার্কেট, আপনার ভাইও বিদেশি, মানে হাজবেন্ড বিদেশি, আমার ভাই। আপনে বিদেশির মার্কেট তনে মাল নেও 200 টেকাত, নিয়া লটারি শরিক অও, পাইলিতায় পারো, হয়তো ভাগ্যে থাকলে পাইলিতায় পারো মোটর সাইকেল। ভাইসাব, বাজারো কুনতা লইবায় নি? জি ভাই, লইমু। কিতা লওয়ার ইচ্ছা আছে? মাছ আছে, সবজি আছে। আচ্ছা, আর কিতা? অনেক কিছু আছে। আর কিতা আছে? আরো আছে মোবাইল টোবাইল, সব কিছু পাওয়া যায়। আচ্ছা, অনেকটা পাওয়া যায় এই জায়গায়? জি, ইনশাল্লাহ, সব কিছু পাওয়া যায়। আচ্ছা, আপনারে ধন্যবাদ। খাইরুল, তুমি ছাতা এক আতো লও, আমার জামিল ভাইরে সামনে দেও। তো ই জাগাত মার্কেট কে করছইন জানইন নি আপনে? জি, আমি জানি। কে? জি, আমার চাচা আরশআলী চাচা। তাইন মানুষ হিসাবে কিলা? খুব ভালো মানুষ, গরিবর বন্ধু। আমরা যে কইলাম গরিবের বন্ধু, মানবতার ফেরিওয়ালা, কথার লগে মিল আছে নি না বেশি তেল? জি, জি, ঠিক আছে, মিল আছে। মানে একেবারে বিটে বিট। জি। আমি জানি যে খেলার মাঠো আরশআলী ভাইর টেকা আছে, মেলার মাঠো টেকা আছে, মসজিদ, মাদ্রাসা, এতিমখানা, অসহায় হতদরিদ্র মানুষের পরিবারো উনার টেকা আছে। করোনার সময়, বন্যার সময় যারে সব মানুষের পাশে, অসহায় মানুষের পাশে সাধ্য অনুযায়ী পাওয়া গেছে, অউ মানুষর নাম আরশআলী, বাওনপুর পশ্চিম পাড়া, বিশ্বনাথ বাড়ি, সদর উপজেলাত করিলিছইন ই মার্কেট। অখানটা দেখাও ভাইসাব অকল। ও ভাই, সালাম দিলাই, আসসালামু আলাইকুম। ভালা নি আপনে? জি, ভালা। ও দোকানো কিতা আছে? এই দোকানো তো সব কিছু আছে। এই দোকানো তো কিছু মাল আইছে না, রড আছে, সিমেন্ট আছে, এই বাজারো কিতা কিতা পাওয়া যাইবো? সব কিছু আছে আপনার। মানে আরশআলী মার্কেট, যেহেতু মার্কেট মানে বাজার, বাজারো হক্কলতা থাকে, ইখানো হক্কলতা থাকবো। থাকবো, থাকবো, ইনশাল্লাহ সবটা থাকবো। আর জানইন নি, 200 টেকার কুনতা কিনিলে টুকন দিলাইবা, টুকন দিলাইলে বাজি গেলে বাজি গিতো পারে মোটা পুরস্কার। জি, জি, আছে, এটা আছে, পুরস্কার আছে। জি, আছে। আমরা ছাতি লইয়া একটু দূরই যাই, যারা বিভিন্ন জায়গা থেকে আছেন, ভাইসাব অকল লগে থাকউক্কা, হউসা তামা, আমি আমার, ও ভাইসাব, মোরে থুড়া সাহায্য করো। আমি একটু মানুষ দেখাই ভাইসাব অকল, সামনে আগুয়াউক্কা। জামিল ভাই, সামনে যাইন, ছাতা লওয়া যায় না নি আতো? অনেক ভাইয়াইন আমরার লগে আছইন বিভিন্ন জায়গা তনে, প্রত্যেক আমরার অনেক আমরার সাথে আছইন বিভিন্ন জায়গা তনে, বিভিন্ন জায়গা তনে যারা আছইন, আপনারার মূল্যবান মতামত আমরার সাথে থাকিয়া জানাইবা। ইখানো দুই থেকে তিনজন ভাইয়ে সহযোগিতা করা। ভাইসাবর নাম কিতা? হ্যাঁ? বাচ্চু মিয়া ভাই, বাড়ি কুন জাগাত? গোবিন্দপুরর বাচ্চু মিয়া ভাই, আর গোবিন্দপুর দনপুরর মাঝখানোর আরশআলী মার্কেট। বাচ্চু ভাই, কিতা কইবা, ই মার্কেট অওয়ায় খুশি নি? আমি খুশি অইছি ভাই, অনেক ভালো মার্কেট, আমরা আশেপাশে গ্রামের সামনে পাইছি। যে কোনো সময় কান্দাত আছে, যে কোনো সেটা নিতাম পারবো মার্কেট থেকে, আর বাজারে যাওয়া লাগে না দূরে। আর হউ যে আরোকটা 200 টেকায় লইলে, ইটা কিলা লাগের হুনিয়া? ওটা অনেক খুব ভালো, ওটা তো, এটা পুরস্কার পাইমু 200 টেকায়, এটা ভাগ্যর বিষয়। প্রবাসী আরশআলী ভাইরে আপনে কিলা চিনইন, কতটুকু চিনইন? অনেক ভালো মানুষ, আমার আশেপাশে গ্রামের মানুষ, আশেপাশে গ্রামের মানুষ অনেক ভালো মানুষ, যে কোনো সময় পাইলে উনি অনেক ভালোভাবে মাতাইন, যে কোনো সময় উনি যোগাযোগ করলে উনি ভালো একটা কথাবার্তা শোনা যায় ওনার কাছ থেকে, অনেক ভালো মানুষ উনি। আচ্ছা, ওই সামনে এটা সেলুন নি? না, ওইটা মোবাইলের দোকান, ওইটা। মোবাইলের দোকান। ভাইসাব অকল second hand mobile লইতা পারবা, আবার ই জাগা তনে নয়া মোবাইলও নিতা পারবা। থুড়া দেখাইলাই রে বা ভাইসাব অকল। ইখানো ইঞ্জিনিয়ারও না কিতা ভাইসাব, যে সুন্দর পাগড়ি চুল, হায় হায়। একটু কান্দা তনে দেখাইয়া ভাইসাব, একটু দূরই যাওগি। আমি থুড়া হুনিলাই ভাইর গেছ তনে মাত। আমি দেখলাম যে চলার মতো এটা এক কথায় এখন আপনি আপাতত আপনি এই জিনিসটা রেখেছেন, টেলিকম হিসেবে বর্তমানে দোকানটা চলছে। হ্যাঁ, হ্যাঁ, টেলিকম হিসেবে। ভাইসাব, আপনার ই টেলিকমর নাম কিতা? এটা আমার যেহেতু দুইটা প্রতিষ্ঠান, একটা প্রতিষ্ঠান টুকর বাজার জুনেদ টেলিকম ওয়ান। আরশআলী মার্কেটর ওইটার নাম জানতাম চাই। আরশআলী মার্কেটর ই দোকানর নাম জুনেদ টেলিকম 2, আর টুকর বাজার আছে জুনেদ টেলিকম 1। আচ্ছা, মানে জুনেদ টেলিকম 2 আরশআলী মার্কেট, ওইখানো আপনারার গেছ তনে কিতা কিতা পাইবা? এলাকার 8-10 গ্রামর ভাইয়াইন আইলে কিতা পাইবা? ইনোর মাঝে মনে করুক্কা বিকাশ, এর বাদে ফ্লেক্সি, তার বাদে mobile servicing, mobile cover, অ্যাক্সেসরিজর যত মাল আছে, এর বাদে আপনার এই অটো গাড়ির পার্টস লাগাইয়া। আচ্ছা, বিষয় আছে, অটো গাড়ির পার্টস পাইবা, মোবাইল পাইবা। আমরা হস্তায় বস্তা করতাম চাই, যেমন আমি অন্য বায় যাইরাম না। জি, জি, জি। Second hand mobile পাইমু নি কম দামে? অবশ্যই, একটু আগে আমি একটা সেট লইছি, একটা সেট আমি লইছি, আমি এই মুহূর্তে বিক্রি করতাম আমার mobile second hand, মানে খুব সুবিধা পাইবা, মানে অল্প টেকায় আপনে খুব উন্নত মানর জিনিস পাইবা। ধন্যবাদ আপনারে। টেলিকমর কথা কইলাম, লগে আরক কথা যোগ অইগেলো, শুধু লইতায় যে সেকেন্ড হ্যান্ড তা নায়, second hand mobile বেচতায়ও পারবায়। যদি বালা মোবাইল লইয়া আও, চুরির চারির, চুরি চামারির নারে ভাইসাব অকল। একটু সামনে যাই, ভাইয়েও লইতা নায় কইরা। বাদর দোকানো যাই, দোকান দেখাইমু, লাইভ তনে বার অইযিমু। জি, জামিল ভাই, একটু সামনে যাইন গি। আসলে আপনার ভালোবাসার কারণে আমি নোমান ই জাগাত আইছি, আর নায় আমি প্রাইম সিলেট নিয়া ই জাগাত আমি আইলাম না অনে, বা আমি জানলামও না অনে, আরশালী মার্কেটে এক জাগাত আছে। জামিল ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম, রুমান। ইনভাইট করছইন, আপনে আনছইন, আগুয়াইয়া গিয়া আইছি, আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ, আছি ভাই। মার্কেটর নাম কিতা? আরশালী মার্কেট। আরশালী মার্কেট। আরশালী কে সেই ব্যক্তি? কে? কোথাকার বাসিন্দা? মানে আমার ভাই, চাচা ঘরো ভাই, কাতার থাকইন, প্রবাসী। বাওয়ানপুর পশ্চিমপাড়া বাড়ি। আচ্ছা, বাওয়ানপুর পশ্চিমপাড়া বাড়ি, কাতার প্রবাসী। হয়তো কিবা তাইনও আইছইন আমরার লগে। জি, জি, জি। কিতা কইবা তানর উদ্দেশ্যে? তাইন দেখা, তাইন এলাকার লাইন করছইন, আমরা শান্তি নি, আমরা খুশি নি? তাইন সব সময় অউ দিন বড় বন্যা আইছিল, বন্যার সময় এমনেও মানে সব সময় মানষরে সাহায্য সহযোগিতা করইন, মসজিদ মাদ্রাসাত দান করইন। এরপরে অখন সদরও ই মার্কেট, সদরও মার্কেট করছইন, সবর লাগিন, সবর সুবিধার লাগিন। কিতা কিতা পাওয়া যাইবো ই মার্কেটো? একবারে সব কিছু পাইবা, একবারে কাপড় উপর লাগাইয়া। মাছ তরকারি মিলবো নি? জি অয় ভাই। কাপড় মিলবো? জি অয়, জি অয়। চাউল, ডাইল, তেল, সবতা, নুন, মরিচ, সবতা। হলুদ, বাখর। জি অয়, জি অয়। সকলতা? জি অয়, সবতা পাইবা। অর্থাৎ একটা বাজারর তরকারি, মাছ তরকারি, সেলুন সহ যততা লাগবো, রেস্টুরেন্ট আছে, জি অয়। সেলুন আছে, জি অয়। মাছ তরকারির দোকান আছে, কাপড়র দোকান আছে, মুদি দোকান আছে। জি অয়। এরপর অইলো এলাকার ওটা বেচতা পারবা, আর আম্পার বাম্পার কাঠল আছে। কাঠল আছে, আম আছে, আনারস আছে। মানে কিছু ভাইসাব অকলে কইবা কাঠল দেখাইলাম। মানে কেউ যদি চাইন ভাই, আম কাটলেও দিতা পারবা। ওখান থেকে বেচতা পারবা, লইতা পারবা। জি অয়, জি অয়। আচ্ছা, না, বেচতা পারতা না কেন ইয়া? বেচতা পারবা। দেখাও রে বা। পলিথিনর তলে মুটা মুটা কাঠল তো। ওই দেখউক্কা, যে মুটা মুটা কাঠল তো। ভাইসাব, একটু তুলা দি দেখাও না গি, আমি অন্তরে দেখিলাই। যেরা আমরার লগে বিভিন্ন জাগা তনে আছইন, ভাইয়ে দৌড়িয়া যাইরা দেখাইতাম। নাজিমুল ইসলাম, ধন্যবাদ জানাচ্ছি। রূপান্তকার গল্প, আদনান তুষার, ধন্যবাদ। ওই দেখো, লইয়াও, লইয়াও, ওটা লইয়া আইও ভাই, লইয়া যাইমু কিনে বাড়িত। অউ কাঠল যদি 200 টেকা লইলেন, আও পাইও কিতা লটারি টোকন পাইলিবা নি? জি, জি, আলহামদুলিল্লাহ পাইবা। যে কিনবা 200 টেকা বিক্রি করবা। 2 কেজি চাউল লইলেও 200 টেকা অই যায়। লইলি ভাই টোকন এটা লইয়া যাইবা গি, আপনার অধিকার আপনে লইয়া যাইবা। ধন্যবাদ আপনারে। নিয়া তোরা কষ্ট করিয়া। ভাইসাব বাদর দোকান দেখিলে, দোকান দেখমু শেষ করমু, বিদায় লইলু। হালকা সামনে ভাইসাব অকল সহযোগিতা করউক্কা। আপনারা খুশি নি বাজারো ভাই? জি, জি, জি। অবশ্যই, অবশ্যই, অবশ্যই। খুশি নি আপনে? অবশ্যই খুশি ভাই। ই বাজারো ভাই খুশি নি? আপনে কউক্কা বাজারো ভাই খুশি নি? খুশি, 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 খুশি। অবশ্যই খুশি, খুব ভালা খুশি, 100%। কিতা পাওয়া যাইবো? যা যাবতীয় ইত্যাদি হকলতা পাওয়া যাইবো। মাছ, তরকারি ইত্যাদি হকলতা পাওয়া যাইবো। হকলতাই কেন পাওয়া যাইবো? অয়, হকলতা। কোনো সমস্যা নাই। ভাইসাব হালকা সামনে আইন, আপনার লগে থুড়া গপ করতাম আমি। আমি সরাসরি লাইভো আছি, আমার লগে বাক্কা ভাইয়াইন আছইন, বাক্কা বইনাইনও আছইন। এলাকার এমনকি বহিরাগত। আরশালী মার্কেট, সিলেট সদর উপজেলা, ধনপুর, গোবিন্দপুর, মিরপুর, বাওয়ানপুর, গুচ্ছ গ্রাম, বৃহত্তর হাউসা সহ 8 থেকে 10টা গ্রাম, এই খাইনগঞ্জ মনে আছে। বাক্কা গ্রামর মানুষ ইনো আইবা, আইবা, কিনবা বেচবা। 200 টেকার কিনলে কিতা পাইবা, আর আপনে আমরারে কিতা জানাইবা? আপনারা মার্কেটো যারা আইবা, বুঝছইন নি, আপনারা ইখানো লটারি ছাড়া অইছে আরশালী ভাইর পক্ষ থেকে, আপনারা 200 টেকা ইখানো দোকানো বাজার করবা, বাজার করার পরে আপনারারে, বুঝছইন নি, টোকন দেওয়া অইবো, প্রত্যেক দোকানে দোকানে আপনারা টোকন লইয়া যাইবা। চেক বই থাকবো, আপনারা ড্র আপনারা জানবা কত তারিখ অইবো, দেওয়া অইবো। এরপরে ইখানো প্রাইজ থাকবো আপনার, 1 নম্বর পুরস্কার থাকবো বাম্পার মোটরসাইকেল আরশালী ভাইর পক্ষ থেকে। এরপরে আপনার বাইসাইকেল থাকবো। আপনারা যারা আসছেন সদর ও সিলেট থেকে, সদর উপজেলা থেকে, বিশ্বনাথ থেকে যারা আসছেন, আপনাদেরকে বলছি, আপনারা এখান থেকে টোকেন নিয়ে যাবেন। আরও 30টি পুরস্কার আছে। ওই যে লামাকাজি, গোবিন্দগঞ্জ, আশপাশের বিভিন্ন জাগাত না, মাসুক বাজার, কামাল বাজার, কত জাগাত না ভাইয়াইন আইতা পারইন। কইবা একবার গিয়া ঘুরিয়া আইও, বাজি কিতো পারে মোটরসাইকেল, তারারে পথ দেখাই দেও। হ্যাঁ, তারা এই যে রাস্তা আছে আপনার, রাস্তা আছে আপনার, এবার বামনপুর দিয়া আইতা পারবা, গোবিন্দপুর দিয়া আইতা পারবা, ধনপুর দিয়া আপনারা আইতা পারবা, মুক্তির বাজারে আপনারা আইতা পারবা। রাস্তার সুবিধা আছে, চতুর্দিকে রাস্তা আছে, আপনারা কোনো সমস্যা নাই। মার্কেটে আরশালী ভাইর আসবা, আপনারার কাছে দয়া করি বলছি আপনারা। ই দোকান কিতার অইতো পারে? আমরা প্রথম দোকান টেলিকমর দেখছি, second hand mobile লওয়া যাইবো, বেচা যাইবো, নয়া মোবাইল পাওয়া যাইবো। ইনো কিতা অইবো? বড় ফার্মেসি অইবো। এখানে সামনে আপনার second hand mobile আছে, দোকান আছে, সব আছে। 2-3 দিনর ভিতরে ফার্মেসি করউক্কা, আস্তায় মাথা বেদনা ধরবো, সমস্যা অইবো, ওষুধ দরকার আছে। জি, ফার্মেসি আছে, বুঝছইন নি? ফার্মেসি আছে, আউটডোর ফার্মেসি আছে, ডাক্তার আছে, সবগুলো আছে, বিভিন্ন ধরনের কোনো সবটা আছে, আপনারা পাইবা, কোনো সমস্যা নাই, বুঝছইন নি? আপনারে অসংখ্য ধন্যবাদ। আমরা ফার্মেসির তনে বাদর দোকানো গেলাম যে ইনো কিতা অইবো। তো আপনারা 200 টেকার পণ্য কিনলে পাইলিবা টোকন, বাজি গেলে বাজি কিতো পারে মহামূল্যবান পুরস্কার মোটরসাইকেল। থুড়া সামনে যাই, যারা আমার লগে বিভিন্ন জায়গা তনে আছইন, ভাইসাব অকল, ওই দেখউক্কা আমার হুরু বইন নাই, হুরু বইন কুথাও আইছে রে সোনা, বাড়িত থাকতো পারছে না। ঠিক আছে, ঠিক আছে। ভাইসাব, আসসালামু আলাইকুম। ভালা নি আপনে? জি, ভালা নি? ইনশাআল্লাহ, ইনশাআল্লাহ। বাজারর নাম কিতা? আরশ আলী মার্কেট। আরশ আলী মার্কেট। ই বাজারো আইয়া খুশি নি? জি, ইনশাআল্লাহ। ই বাজারো আইবায় নি? ইনশাআল্লাহ, আমরা তো 24 ঘন্টা অই গেল। ই বাজার গরম রাখার দায়িত্ব আপনার, আর ই বাজার গরম থাকতো নি? অউ বাজার গরম রাখার দায়িত্ব ভাইসাব অকলরে দিয়া গেলাম। খেলার মাঠো গেলে যদি যুবক অকল গেলে খেলার মাঠ গরম অয়, তাহলে অউ বাজারও গরম রাখতা। আহমেদ জুয়েল ভাই, সুরমা নদীর কাছে গিয়ে লাইভ করেন, ধন্যবাদ। অবশ্যই যাওয়া অইবো। বিভিন্ন জায়গা তনে যারা আছইন, একটু ভিতরে যাই, তেলর দোকান সম্ভবত। যারা সিলিন্ডার গ্যাস ব্যবহার করইন, সিলিন্ডার গ্যাস নিতা পারবা, সয়াবিন তেল, কেরেস তেল সহ যত তেল আছে, হকল তেল ইনো পাইবা। ভাইসাব, আসসালামু আলাইকুম। ই দোকানর কিতা কিতা পাওয়া যাইবো? সব কিছু পাওয়া যাইবো, সব কিছু পাওয়া যাইবো। তরি তরকারি, মাছ, সিলিন্ডার, গ্যাস, সব কিছু আছে। চাউল, ডাইল লাগাইয়া নিত্য নতুন বাজার সবতা আছে। জি, জি। আগামীকালকে থেকে আপনারারে টুকন বই দেওয়া অইবো, 200 টেকার কুন্তা কিনলে টুকন দিতা। জি, জি, ইনশাআল্লাহ, ইনশাআল্লাহ। থুড়া দেখাইলাও, আমার কথার লগে থুড়া মিল আছে নি দেখাইলাই। সিলিন্ডার গ্যাস আছে, আর ইখানো তো পেট্রোল আছে, আর ডিজেল আছে, কেরাসিন আছে, আছে বিভিন্ন ধরনের তেল আছে। এরপরে চাল, ডাল তো নানানতা আইবো। থুড়া বারই যাই, আমরার সময় কম, আমরার খেলা বেশি। পরের দোকানো যাই আমরা, এরপর পরের দোকানো গিয়া দেখাই। ভাইসাব অকলে সহযোগিতা কররা, আমি আগেও আইয়া ইনো সহযোগিতা চাইছি, কারণ হকলর সহযোগিতা ছাড়া আমার একার পক্ষে কথা কওয়া সম্ভব নায়। তরি তরকারি দেখাও চাইন, এই দেখো, তুলা দি দেখতাম অইবো। দেখাও চাইন। ইখানো পেঁপে, লেবু, আরো ভাঙ্গিয়া কই, কইফল আছে, লেম্বু আছে। ইখানো অউ কাটা জামির, এর আধা জামির, এরপরে পটল, কাঁচামরিচ, টমেটো। প্রথম দিনো লইয়া আইছইন। উপর দেখউক্কা বাম্পার ফলন, মানে বাম্পার তরকারি। ভাইসাব দেখা যায় নি বা? অয়, অয়। করলা, লগিউরি, চিচিংরা জিংরা, পাতাকপি, কুমড়া, শসা, কাঁচা আম, পাকনা আম, আনারস, এরপরে অনেকতা আছে আর কি, যেটা লাগে। আর অউ সাইডে দি যা বাংলাদেশর জাতীয় সবজি আলু। থুড়া অবায় যাই। দেখউক্কা ভাইসাব, ভাইসাব আমার নমাজি মানুষ, সালাম দিতাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দোকানর নাম? আরিফা স্টোর, আরিফা আক্তার মায়রা। আপনে লেখছইন বাকি চাইয়া লজ্জা দিবেন না, বাকি নিতা নায়, নগদ নিলে 200 টেকা নিলে টোকন দিবা। অবশ্যই। আজকে তো না, কালকে তো নেই। আজকে তাইন তো অইবো। জি। ধন্যবাদ। বাজি গেলে বাজি কিনতে পারে। অবশ্যই, অবশ্যই। আপনারা আইবা সব, অত্র এলাকার যে বা যারা আছইন, আমরা পাইকারি দোকান, আমার দোকান একটা পাইকারি। ন্যায্য মূল্যে। আরিফা, হুমায়রা আক্তার আরিফা স্টোর। কম দামে দিবায়। জি, আমরা পাইকারি। ধন্যবাদ। প্রবাসীর এই উদ্যোগটারে আপনারা কিলা দেখরা? একজন উদ্যোক্তা, এক প্রবাসী ভাইয়ে যে করছইন। অখন দেখাও না ভাই, এলাকার ইগুন কিতা লতা বাইঙ্গন, মানে বেগুন। সামনে যাই। দোকান। ই দোকানো সম্ভবত ভুসিমালের দোকান, না চাও পাওয়া যাইবো মনে হয়। ই দোকানো কিতা কিতা পাওয়া যাইবো? মানে ভুসিমালের দোকান, এ টু জেড যেততা আছে, তেল তনে শুরু করিয়া নুন, নুন, মরিচ, হলুদ যেততা লাগে হকলতা। আর আলু তো অয় করে দি এক গুদাম, থুড়া বার অই যাই। ওই দেখউক্কা, অলরেডি বেচা কিনা শুরু। বেচবা, বেচবা, 200 টেকার টোকন দিবা। হালকা সামনে যাই, আমরা বিদায়ের সময় অই যায়। অউ দোকান, ই দোকানো আগেও দেখছি আমরা রড সিমেন্ট পাইবা। এরপরে আগামীকালকে তো ই দোকান সারা ভরি যাইবো, আজকে উদ্বোধন অইছে। হালকা সামনে যাই। ভাইর দোকান নি ইটা? ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাড়ি কোন জায়গা? বাড়ি বাওয়ানপুর পড়ছে। বাওয়ানপুর। আরশ আলী ভাইরে চিনইন নি? অয়, চিনি, ভাতিজা আমার। ভাতিজা, আপনার ভাতিজা এই যে মার্কেট করছইন, আপনার আর ভালা লাগে নি? ভালা লাগে, ভালা লাগে। মার্কেট করছে তো ভালা লাগে না নিতে। ইটা লাগে। ন্যায্য মূল্যেও পাইবা, লগে আরো পুরস্কার। আরো পুরস্কার। 200 টেকার মাল নিলে একটা পুরস্কার আছে, এটার মোটরসাইকেল দেওয়া আছে, আর বাদে বাইসাইকেলও দেওয়া আছে, আরো আকর্ষণীয় 30টা পুরস্কার আছে আরো। আরো? আরো। খুশি নি আপনারা? প্রত্যেক দিন ই জায়গা তনে বাজার করবা নি, ভাতিজায় হুনতাম তো। অয়, ভাতিজায় হুনতা, আর আমরা হকলর গেছেও কামনা কররাম, আমরা ইখানো আওয়া লাগিন, আমরাও আইমু ইনশাআল্লাহ। আর আইয়া ইখানো বাজার করমু, যেহেতু স্বল্প মূল্যে সব জিনিস পাইমু, তে ইখানো সব আইবা ইনশাআল্লাহ। মিস করতা? হ্যাঁ, ইখানে মিস করতা, ইখানো আইবা সব। আশেপাশে কেউ থাকলে আইতা পারইন, গরম গরম শিন্নি আছে, লেট করলে পাইতা নায়, আমি কুনুভাবে আমারে দায়ী করবা না। এবলা সামনে যাই, এলাকার ভাইয়াইন একবার আইয়া দেখিয়া যাইবা, হয়তো দেখলে আপনার ভালা লাগবো ই মার্কেটটা। 8 থেকে 10 গ্রাম, যেমন মিরপুর গ্রাম, ধনপুর গ্রাম, গোবিন্দপুর গ্রাম, খাইনগঞ্জ গ্রাম, বাওনপুর গ্রাম, বৃহত্তর হাউসা, এরপরে ইখানো গুচ্ছ গ্রাম, গুচ্ছ গ্রামও কিন্তু 500 থেকে 600টা ঘর। ই দোকানো কিতা অইতো পারে ভাইসাব? ই দোকানো কিতা অইবো কালকে তনে? ইখানো আসলে সঠিক জানি না ভাই। মাতাইছইন, ইনো কিতা অইতো পারে? তবে ইনো শুনছি একটা মানে কাপড়র দোকান অইবো। কাপড়র দোকান ওলা নু মনে হয়। এরপরে দেখো সামনে ঝালমুড়ি, টাটকা ঝালমুড়ি দেখি। ওই দেখো টাটকা ঝালমুড়ি। দেখাও বা, খাই তোরি দেখাও বা। হালকা সামনে যাই। অনেক ভাইয়াইন আছইন, শেষ অইযিবো, শেষ অইযিবো। প্রত্যেক আমরার লগে থাকবা, মূল্যবান মতামত জানাইবা। পরের দোকান দেখিলাই, এক ভাই, এক প্রবাসী ভাই একটা মার্কেট করছইন, হুনলেউ তো খুশি অওয়ার কথা। এলাকার মাইনষর লাগি ন্যায্য মূল্যে পাইকারি দামে দিরা। শিরনি বিতরণর, শিরনি বিতরণর, শিরনি বিতরণ শুরু অইগেছে। আশপাশ থাকলে পাইতা পারইন, পরে লেট অইলে পাইতা নায়। ছাতার তলে তুরা যাও, অনর মাছ দেখাও চাইন হালকা, সব মাছ দেখাও, টান মারি দেখাইলাও। ভাইর গেছে কিতাত কিতাত মাছ পাওয়া যাইবো? আমাদের এখানে সবগুলোই মাছ আছে, ফিশারির মাছ আছে, লোকাল মাছ আছে। আমরা যে কোনো চাহিদা বললে আপনি বলতে পারেন, আমরা এগুলো দিয়ে দিতে পারবো, এগুলো মাছ আছে। চাহিদা কইলেও আনিয়া দিতা পারবা। এরপরে উপযুক্ত মূল্য মিলবো নি না? না, না, উপযুক্ত মূল্য মিলে। আজকের জন্য মনে করেন, আজ যেহেতু বাজার উদ্বোধন হচ্ছে, এর জন্যই কিছু ছাড় দেওয়া যাবে। এরপরে আরো ছাড় দিবা, তুরা মাছ দেখাবা, নাম পাইনি। কিছু গরিব অকলর লাগিন জাতীয় মাছ পাঙ্গাস মাছ। এরপরে ইখানো পাবদা, এলাকার পুটি মাছ আছে, গুতুম মাছ, বাইং মাছ, টেংরা মাছ। মানে টেংরা পুটি লাগাইয়া মুটা মুটা মাছ, ওই দেখউক্কা কত মুটা, আমি লইয়া আইতাম পারতাম না, আমার ই সাধ্য নাই, মানে কান্দো লইয়া যাওয়া লাগবো। অউ সাইডে রউ মাছ আছে, রউ আর কার্পু মাছ, ঘাস কাপ, বিভিন্ন ধরনের মাছ আছে। দেখউক্কা, আজকু গাঙ্গ তনে ধরিয়া লইয়া আইছইন, গাঙ্গর মাছ। তো আমরা শেষ করিলিমু, রেস্টুরেন্টো আইছি, খাইতা পারবা, লগে পার্সেল করিয়া নিতা পারবা, সভা সেমিনার, বিয়ে, গায়ে হলুদ, পার্টি, সামাজিক রাজনৈতিক বিভিন্ন অনুষ্ঠান ইনো শেষ করতা পারবা। ইনোর এক ভাইয়ে কিতা কইন হুনিলিমু হালকা। ও ছাত্তির তলে যাওগি। মানুষ আজকে সবাই জানে পাকনা। মানুষে এই আপনার এই যে কাটামুনি তানার অবস্থান থেকে যে সৌদি আরব, আপনার দুবাই, কাতার, অনেক জায়গাতে আছে, ফ্রান্স আছে, ওদের কাছ থেকে এনে মানুষের জন্য মনে করলে 200 টাকা কেজির মাছ যেভাবে মানুষকে 150 টাকা দেওয়া যায়, বুঝছেন, সেই ধরনের প্রতিশ্রুতি দিয়ে আসছে সে দীর্ঘদিন ধরে। ইনশাআল্লাহ এটা বাস্তব ফলাফল সফলতার দিকে তারা এগিয়ে যাবে। আপনি যে 30টা পূর্ণর কথা বললেন, অবশ্যই মনে করিলে আপনার এই 30টা পূর্ণ যদি মনে করিলে আপনার মাজন পট্টি কি আমাদের সিলেটে, আমাদের সিলেটে যদি থাকে, ধরি লউক মনে করলে 3000 টাকার মাল, 5000 টাকার মাল, উনি প্রত্যেক মালের দিকে নিয়ে আপনার 3000 টাকার মালে 2500 টাকা ধরবেন, প্রত্যেক মালে 500 টাকা, 1000 টাকা মনে করলে কমে আসবে। ধন্যবাদ। ই মার্কেটর নাম কিতা? এই মার্কেটের নাম আরশালি, আরশালি, আরশালি। মার্কেট, ওনারে আপনি চিনেন নি? উনার সাথে আমার দীর্ঘদিন ধরে আমার ভাই মানুষ। আপনার ভাই মানুষ, ই মার্কেট করছইন, ই এলাকার মানুষ সুবিধাভোগী অইবা নি, সুবিধা নিতা পারবা নি? ইনশাআল্লাহ, এই যে মানুষগুলা আপনার আইছইন, যেরারে তাইন মিলাদ মাহফিল করে দাওয়াত করছইন, ইনশাআল্লাহ সুবিধা নেওয়ার দিতা পারবা করি যে ধরনের আশ্বাস তাইন দিছইন, ইনশাআল্লাহ এর সফলতা মানুষ পাইবো বলিয়া বিশ্বাস এই এলাকার আছে। আপনি এই মার্কেটো আইবা নি, জায়গা তনে খরচ করবা নি? আমি অবশ্যই মুক্তির বাজার বাজার করাত আই, ইনশাআল্লাহ। আমি ওই জায়গা থেকে আমার খেয়াল মাছ, তরকারি, আমি যদি আমার যে আশ্বাস পাইছি, 500 টাকার মাছ 250 টাকা পাইলে, এই আশ্বাস পাইমু, আমি আইমু ইনশাআল্লাহ। আমার এই 30টা পূর্ণ যদি আমার প্রয়োজনে আমি পাই, ইনশাআল্লাহ আইমু। ও ভাই, কত টাকার মাছ? ইয়া, এলাকার টেংরা ভাই, তা ওটা কিতা টেংরা না, এখন বুলা টেংরা, মুটা মুটা টেংরা। গুলশা গুলা টেংরা বলে এখানে 2 কেজি হইবে, আমরা 1000 টাকা দিয়ে দিছি। 2 কেজি হইব মাছ, এলাকার এক ভাইয়ে শখে নিরাগে। একটু দূরেই আও, আমি আরেক ভাইরে অনো দেখরাম, তাইনও এখানো আইছইন। ভাই সাহেব, একটু দেখি, আমার ভাইয়ে কষ্ট করি এখানো আইছইন। ভোট দিয়া দিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? জি ভাই, আলহামদুলিল্লাহ। আপনার ভালা লাগের নি? ভালা লাগের ভাই। কিন্তু ভালা লাগার মতন বিষয় নি? আছে, বিষয় আছে। মার্কেটের নাম? আরশালি মার্কেট। আরশালি মার্কেট। আরশালি ভাইরে ব্যক্তিগতভাবে চিনেন নি? আমার চাচাতো ভাই, লাগাবাড়ি। চাচাতো ভাই। ই মার্কেট তনে আপনারা নিত্য প্রয়োজনীয় তেল, নুন, মরিচ, অলৈদ, বাখর, মাছ, তরকারি, আম, কাঠল, সেলুন আছে, মোবাইল আছে, হকলতাই ইকানো আছে। অর্থাৎ একটা বাজার মানে সব কিছু। ই জাগা তনে আপনে বাজার করবা নি, আপনারা বাজার করবা নি? ইনশাআল্লাহ বাজার করমু। বাইরে কিতা বিদেশ তনে যে ইটা দেখরা, ধন্যবাদ পাওয়ার যোগ্য নি? অবশ্যই। অবশ্যই। ভাইর লাগি দোয়া করবা। হকল প্রবাসী ভাইয়াইন্তর লাগি দোয়া করবা। দোয়া আছে ভাই, সবর লাগি দোয়া আছে। তারাও দোয়া করইন যেন আমরার যাতে মার্কেটটা চলে ভালা সুন্দর, সব কিছু পাওয়া যায়, যাতে ন্যায্য মূল্যে আরো যাতে সুবিধা দেওয়া যায়। ধন্যবাদ, ধন্যবাদ। হালকা ভিতর দেখাইলাই, শুরুতে আমি কইছিলাম যে আপনারা সভা, সেমিনার, বিয়ে, গায়ে হলুদ, পার্টি, সিনিপান, ছোটখাটো অনুষ্ঠান ই জাগাত করতা পারবা। ইকানো রেস্টুরেন্ট আছে, খাইতা পারবা, লইয়া যাইতা পারবা। অর্থাৎ বাজার যেহেতু, বাজারো রেস্টুরেন্ট না অইলে না অয়, কষ্ট করবা, বেচবা, কিনবা, যেটাউ করইন, শেষে খাইয়া যাওয়া লাগবো। শুধু খাইবা না, লইয়াও যাইবা। গুচ্ছ গ্রামর ভাইসাব অকল আমার ভিডিও যদি শুনইন, আইউক্কা, বিকাল তনে অনো বাজার করা শুরু করউক্কা, এরে কান্দাত। ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনি ভালা নি? জি, ভালা। প্রাইম সিলেট আর সিলেট ভিশন, ভালা আছইন নি? জি, ভালা। মার্কেটর নাম? আরশ আলী মার্কেট। রেস্টুরেন্টর নাম? রেস্টুরেন্টর তিন ভাই রেস্টুরেন্ট। তিন ভাই রেস্টুরেন্ট। তিন ভাইর মাঝে, তিন ভাই রেস্টুরেন্টো কিতা কিতা মিলবো? ইকানো সিঙ্গারা, সমসা, ভাত লাগাইয়া সবগুলা আছে। খালি খাওয়া যাইবো না ভাবির লাগি নেওয়াও যাইবো? ভাবির লাগি নেওয়া যাইবো। ফুচকা চটপটি তৈরি আছে। ফুচকা চটপটি আছে। ফুচকা চটপটি না অইলে যে আফা তারা রয় না, ভাইসাবরে পাঠাই দেউক্কা না, আপনে মানুষ পাঠাইয়া নেওয়া। নেউক্কা, সমস্যা নাই। এরপরে বিয়া, গায়ে হলুদ, অলিমা, পার্টি সেন্টার, সবগুলাই জাগা অইবো। বিয়া, গায়ে হলুদ, পার্টি সেন্টার। করা যাইবো। করা যাইবো। সিনিপান? সিনিপান। গোপনীয় থাকবো না, ছবি তুললে নিবাগি? গোপনীয় থাকবো। অবশ্যই গোপনীয় থাকবো, মানে আপনার নিরাপত্তার ক্ষেত্রে এটা শক্ত নি? নিরাপত্তা শক্ত আছে, শক্ত। আরশ আলী ভাইরে কিতা কইয়া ধন্যবাদ দিবা? আরশ আলীরে তো অনেক অনেক ধন্যবাদ, অনেক অনেক ধন্যবাদ। আচ্ছা, মন ভরা ভালোবাসা রইল আপনার লাগিন। একটু ভিতরে পরিবেশ দেখাইলাও, টাইলস লাগাইল, সুন্দর আছে। সবতাই জাগাত পাইরা। ভালা লাগার কথা। শহীদ ভাই কেমন আছেন? কান্দাত নদী তো, নৌকায় আইতা পারবা। জি অয়, জি অয়। হালকা বায় যাই চাইন। হ্যাঁ, হালকা সামনে যাই। ভাইসাব অকল আমরার লগে আছইন। কান্দাত নদী আছে, নৌকা যোগে আইতা পারবা, গাড়িও আইতা পারবা। তো ইকানো 8 থেকে 10টা গ্রাম আছে, প্রত্যেক গ্রামর মানুষজনে কিন্তু ই সুবিধা নিতা পারবা। আমারে আপনে প্রশ্ন করতা নি? প্রশ্ন করইন অবশ্যই। প্রশ্ন করতা না উত্তর দিতা? আমি প্রশ্নের উত্তর দিতাম চাইরাম। অবশ্যই, আমরা ওই চটপটির ওটা রাখি, আগে যে কইছি চটপটি ফুচকা পাওয়া যায়, হাছা কি মিছা দেখাইলাই, ওই সাইডে আইন, আপনে ওই সাইডে আইন। আপনার লগে মাতার পরেউ আমরা বিদায় লইলিমু। তো তিন ভাই চটপটি হাউস আর ওখানো রেস্টুরেন্ট, সভা সেমিনার, বিয়ে, গায়ে হলুদ, পার্টি করতা পারবা, এলাকার ভাইয়াইন্তে ই সুবিধা নিতা পারবা। ভাইসাব, শেষমেশ আপনে কিতা কইবা? আসসালামু আলাইকুম। সালামু আলাইকুম ভাই, আমি যে আগে বক্তব্য রাখছিলাম আপনার আর যে মানে 30টা পণ্যর উপরে, আর যে 30টা পণ্য, এটা তো পুরস্কার। পুরস্কার, আর ওই যে মানে যে বাজারগুলা যে পূর্ণ মানুষগুলা যে আইছে আপনার মিলাদ মাহফিলো, আমার শেষমেশ কথা এইটাই, আরশ ভাইয়ে যেভাবে মানুষরে প্রাধান্য দিচ্ছেন, আপনি জাগাত থাকইন। আপনার এই মানুষগুলা দীর্ঘদিন ধরে এই ধরনের একটা পরিবেশে বাজারে মানে রূপান্তরিত হইছে না। এটা এই লিগে কান্দিগাঁও ইউনিয়নের এটা একটা মানে প্রান্ত, বুঝছো নি, সদর উপজেলা। আর এটা হচ্ছে আপনার অর্থাৎ বিশ্বনাথ আর কৃষ্ণা এবং সদরে মানে ভাই ভাই পাশাপাশি, বুঝছো নি? আমরা একে অন্যের সাথে মানে আন্তরিকতার সম্পর্কে জড়িয়ে আছি ভাই। তো আজকের যে অনুষ্ঠান, আপনার এই মানুষগুলো আইছেন, এখানে যে মানুষগুলো আইছেন, ইনশাআল্লাহ এই পূর্ণ এই যে হোটেল কইন না কেন, ফুচকা ফাচকা, তারা যে মোগলাই, তারা ডালিপুরি যেগুলা রাখছে, ওনার মানুষে মনে করলে বাজারে কিনে অনেকটা মনে করলে জাবরা যে আপনার তেলের সম্বন্ধে 2 নম্বর তেল একবার জো করিয়া বারবার এই তেল দিয়ে খাওয়ানি হয়, এটা চলবে না এখানে। এখানে মানুষগুলা মানে জীবনযাত্রা যে মানুষগুলা এরা লোকাল লিখে মানে আপনার স্থানীয় মানুষ, এখানে আর কোনো মানুষ নাই। আর এরাও বা মানে মানুষগুলা আইছে, এরারে শান্তিপূর্ণভাবে মানুষগুলারে মানে আপনার নিরাপদ খানি খাওয়ার জন্য এই হোটেল খোলা হইছে। মোগলাই কও, আপনার খিচুড়ি কও, আর যে কোনো জিনিসগুলা কও, আপনার মানে কইলে আপনার নিরাপদ জিনিসগুলা মানুষে খাওয়াইয়া মানুষের জীবন চলার ক্ষেত্রে আপনার শান্তির পরিবেশে, বুঝছো নি, সফলতা লাগি মানুষরে, মানে যে জিনিস খাইলে মানুষ শান্তি পায়, সফলতা পায়, এই জন্য মানুষের কল্যাণের দিকে আমার এই আরশ আলী ভাই এই ধরনের মার্কেট নির্মাণ করে মানুষের জনকল্যাণ সাধারণের মানে সফলতার দিকে, মানুষের শান্তি সফলতার দিকে, মানুষের সুব্যবস্থার জন্য এটা নির্মাণ করা হয়েছে। আমি আপনার কাছে, আমার আরশ আলী ভাইর ভাই আইছইন, এখন তাইন দুই একটা কথা কইবা, আপনার সাংবাদিক ভাই অকলে আপনার আমার এই যে বড় ভাইরে, আপনারা দুই একটা, আমি তো অত সময় বললাম আমার মায়ার আবেগে, এবং বিশ্বনাথ এবং সদর উপজেলার ভাই ভাই এক অন্তরের মিল। আমার ওই আরেস আলী গনি ভাই, আরেস আলী ভাই, বড় ভাই, তান আপনারা সাংবাদিক ভাইদের সামনে দুই একটা কথা কইবা। আচ্ছা, ধন্যবাদ। দর্শক, আমরা যারা আমরার লগে আছইন, প্রবাসী আরশ আলী, কাতার প্রবাসী, উনি এলাকার মানুষর লাগি অনেক কিছু করছইন, আমরা দূর থেকেও জানি, এলাকাত আইয়াও জানছি। খেলার মাঠ থেকে শুরু করে এই করোনা, বন্যা, অসহায় হতদরিদ্র মানুষের পাশেও ছিলেন। উনার ভাই, আপনে আরশ আলী ভাইর বড় ভাই না ছোট ভাই? ছোট ভাই। আরশ আলী ভাইর ছোট ভাই। তো আরশ আলী ভাই বিদেশ থেকে আমরার লগে লাইভো যুক্ত আছইন। আমরা সরাসরি লাইভো আছি। আপনার ভাই, আপনার ভাই এই মার্কেট করছইন, আপনার কতটুকু আনন্দ লাগের, ভালা লাগের, আর এলাকার মানুষের সুনাম যে করা? জি, অনেক অনেক আনন্দ লাগের, অনেক খুশি লাগের। অথচ আপনারা দেশবাসীর গেছে আপনার অনুরোধ থাকবো, আমার ভাইর লাগি দোয়া করবা। আর মার্কেটটা লাগে যেভাবে সুন্দর ভাবে চলাফেরা করে, ওইভাবে আপনারা দেশবাসী দোয়া করবা, চালাইবা। এই আশপাশের যারা আছইন, এরা সহযোগিতা করিয়া এটা চালাইতা? জি, জি, সহযোগিতা করিয়া চালাইবা। মার্কেটো আপনারা কোনো প্রভাব খাটাইতা নায়? জি না। সব লগে মিলিয়া মিশে? জি, সব লগে মিলিয়া মিশে চলাফেরা আমার। ছোট হোক আর বড় লোক হোক, মানে সবর লগে আমার সব সমান। মার্কেটর ফলে দেখা যার যে এলাকার নদী আছে, খালবিল আছে, মাছগুলো কিনে বেচতা পারবা। জি, জি, জি। এরপরে এলাকার তরি তরকারিগুলো দূরই না গিয়া ও মার্কেটো বেচতা পারবা। বেচতাও পারবা, কিনতাও পারবা, চলতা পারবা, চালাইতাও পারবা। চালাইতে পারবা। অথচ বর্তমানে আপনার অতটুকু আছে, প্রতিদিন বাজার চলবো। মাছ তরকারি যা আছে বা বুসি মাছ যা আছে দোকানে আছে, সব সম্পূর্ণ মাল আপনারা প্রতিদিন পাইবা। আর এরপরে আপনার প্রতিটা দোকান থাকি আরিয়া যে দোকানে মাল কিনবা, 200 টাকার বাজার পণ্য কিনলে আপনার একটা টিকিট ফ্রি পাইবা। একটা বিষয় ক্লিয়ার করি লাই, আপনে 800 টাকার মাল কিনেন আর 1000 টাকার কিনেন, অর্থাৎ 200 টাকার কিনলে টিকিটর মালিক অই গেছইন। তবে ইলা নায় যে 1000 টাকা আপনে বাজার করছইন, পাঁচটা টিকিট পাইবা, ইলা বিষয়টা নায়। 200 টাকা সর্বনিম্ন রেট, 200 টাকা করলে টিকিটর মালিক অই গেছইন, 800 টাকা করলেও যে টিকিট, 1000 টাকা করলেও সেই টিকিট। বিষয়টা এখন ক্লিয়ার করলাম, হাছা না? জি, ঠিক আছে, এটা 800 টাকা করলে মানে 200 টাকার বাজার করা লাগবো। আর এর বলন করলে তো আলহামদুলিল্লাহ আপনার প্রয়োজনে আপনে করছইন, টিকিট ওই সমান টিকিট। এরপরে দোকানো যে মাজন আছে, মাজনে তোমার বিবেক বিবেচনা করে যখন কয় যে 1000 টাকার মাল কিনছে, তাহলে দোকানর মাজনে যদি পাঁচটা টিকিট দিয়া দিলা, এটা দোকানর মাজনে দিয়া লিল। তবে আমার সর্বনিম্ন মাত্রা থাকবো এইরকম 200 টাকার। মানে 200 টাকার বাজার করিয়ারলে টিকিটর মালিক অইবা, বাকি দোকানদারর গেছ থনে বুঝবা। বাকি দোকানদার। ধন্যবাদ। থুড়া কান্দাত লইয়া মাতিলাই, দেখিও ভুল উল মাতলে হালকা কইয়া দিও। তো দর্শক, যারা প্রাইম সিলেটো আছইন, যারা sylhetvision24.com আছইন, আমরা আপনারারে জানাই, ভাই সাহেব, বলে একটু দূরেই যাউক্কা, মুই গরিবরে যাতে দেখাই তুকাইতা পারইন। তো যারা প্রাইম সিলেটো আছইন, আমি আপনারারে কইরাম যে শুরুত কইলাম 200 টাকায় মোটরসাইকেল, কার ভাগ্যে, কে হবে এই মহান বিজয়ী? আমি একটু ব্যাখ্যা করি। 200 টাকার বাজার করলে আপনে টুকন পাইবা, ঘরো বইয়া, ওর যে টুকনর নাম্বার থাকবো, নাম থাকবো, অর্ধেক বক্সো থইয়া যাইবা, অর্ধেক বক্সো থইয়া যাইবা, অর্ধেক লইয়া যাইবা। আপনার লটারির তারিখ জানিয়া যাইবা, সময় জানিয়া যাইবা। লটারির দিন বাজি গেলে বাজি গিতো পারে মহামূল্যবান পুরস্কার। প্রথম পুরস্কার মোটরসাইকেল, 2 নম্বর পুরস্কার বাইসাইকেল, আরো 30টা আকর্ষণীয় পুরস্কার আছে। অতটুকু সুবিধা পাইবা। সর্বনিম্ন 200 টাকার বাজার আপনারে করা লাগবো যে কোনো দোকান থনে। সেলুন আছে, রেস্টুরেন্ট আছে, খাইতা পারবা। কাপড় বাজার আছে, মাছর বাজার আছে, তরকারির বাজার আছে, ভুসিমালর দোকান আছে, নিত্য প্রয়োজনীয় চাল, ডাল, নুন, মরিচ যেটা লাগে আপনে 200 টাকা লইলে মালিক অই গেছইন টুকনর। দোকানদার ভাইর লগে বুঝিয়া লইয়া যাইবা, তারাও দিতে বাধ্য, আপনেও নিতে রাজি থাকবা, আপনার অধিকার আপনে বুঝিয়া লইয়া যাইবা। তো যারা আমরার লগে বিভিন্ন জাগা থনে যুক্ত অইছইন, শুরুত কইছিলাম কে এই প্রবাসী, জনগণের প্রতি কার এত ভালোবাসা, ওনার নাম আরশ আলী, সিলেট বিশ্বনাথের, অর্থাৎ বিশ্বনাথ উপজেলার খাজাঞ্চি ইউনিয়নের, গ্রামের নাম হচ্ছে বাওনপুর পশ্চিম পাড়া। বাওনপুর পশ্চিম পাড়া, ভাই সাহেব মাতবা না। বাওনপুর পশ্চিম পাড়া, কাতার প্রবাসী, তাইন বিভিন্ন সময় যেলা মানুষর পাশে আছইন। এখন ওই মার্কেট তৈরি করিয়া মানুষর পাশে আছইন। কান্দাত ছোট্ট একটা খাল আছে, ছোট্ট খাল বলতে বড় খাল, আপনে নাও লইয়া আইতা পারবা। অর্থাৎ আর পাশে সুরমা নদী আছে। আপনারা নৌকায় আইতা পারবা, গাড়িয়ে আইতা পারবা, খেয়া ফাড়ি দিয়াও আইতা পারবা। তো প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করছি। যদি কথায় কাজে দেখানোতে কোনো ভুল হয়, আল্লাহর ওয়াস্তে ক্ষমা করবেন। আমাদের সাথে আছেন, সাথেই থাকুন, আমাদের পাশে আছেন, পাশেই থাকুন। আসসালামু আলাইকুম। অন্য কোনো লাইভ, অন্য কোনো প্রতিবেদনে, অন্য কোনো জায়গায় দেখা হচ্ছে আপনাদের সাথে। আমি নুমান ছিলাম vision24.com prime Sylhet থেকে। আবারও সালাম, আবারও শুভেচ্ছা। আপনারা কমেন্ট করবা, নিজ মতামত জানাইবা আমার আজকের প্রতিবেদন কেমন লাগলো। আসসালামু আলাইকুম।